재채기 하면서 인간은 눈을 뜰 수 없다는 사실 알고 계실까요? 재채기 하면서 눈 뜨는 건 인간에게 불가능하다. 진짜로. 아무리 노력해도 눈이 감기게 돼 있다. 이건 단순한 습관이 아니라 뇌가 자동으로 내리는 명령 때문이다. 첫째, 재채기는 단순한 기침이 아니라 전신 반사작용이다. 재채기를 할 땐 목, 가슴, 배, 얼굴 근육이 동시에 수축한다. 이때 눈 근육도 함께 반응해서 저절로 감기게 된다. 둘째, 우리 몸은 눈을 보호하려는 본능이 있다. 재채기 시 공기 압력은 시속 160km를 넘을 수 있다. 이 고압의 공기가 눈에 영향을 줄 수 있어 자동으로 눈을 감게 한다. 셋째, 억지로 눈을 뜨려 하면 눈에 손상을 입을 수 있다. 실제로 눈을 억지로 뜬 채 재채기 하려다 각막이 긁히거나 눈 안에 모세혈관이 터지는 사례도 있었다. 사람의 몸은 상상을 초월할 만큼 정교하게 설계되어 있다. 재채기 하나에도 우리 몸은 스스로를 지키고 있었던 것. 당신도 방금 재채기 시도해봤다면 이미 빠진 것. 이런 알고 나면 다시는 못 잊는 이야기. 앞으로도 더 궁금하다면 지금 구독 누르고 다음에도 함께해요.